गोविंद हरि गोविंद गोकुल नंदन गोविंद गोविंद गिरि गोविंद श्री वेंकटेश गोविंद गोविंद हरि गोविंद गोकुल नंदन गोविंद गोविंद गिरि गोविंद श्री वेंकटेश गोविंद भृगुमुनि पूजित गोविंद ಕೊಂಡಲವಾಡ ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ ಶ್ರೀಜಾತರೂಪನವರತ್ನ ಲಸತ್ಕಿರೀಟ ಕಸ್ತೂರಿಕಾತಿಲಕಶೋಭಿಲಲಾಟ ದೇಶ ರಾಕೇಂದು ಬಿಂಬವದನಾಂಬುಜವಾರಿ ಯಕ್ಷ ಶ್ರೀ ವೆಂಕಟೇಶ ಮಮ ದೇಹಿ ಕರಾವಲಂಬಂ ದೇವದೇವುಡು ಶ್ರಾವಣ ಮಾಸಂ ಶುಕ್ಲಪಕ್ಷಂ ಪೂರ್ಣಿಮ ತಿಥಿ ನಾಡು ಚಕ್ಕಗಾ ಉದಯಾನ್ನೇ ಉಪಾಕರ್ಮ ಯಾದೃಶ ಉಪಾಕರ್ಮ ರೂಪಂಗಾ ತಾನು ನೂತನ ಯಜ್ಞೋಪವೀತಾದಿ ವಿಶೇಷಾಲಂತಾ ಕೂಡಾ ಚಕ್ಕಗಾ ಧರಿಸಿನಟುವಂತಿ ವಾರೈ తన దర్శనానికి వచ్చేటువంటి భక్తులను నిరంతరం అనుగ్రహించేటువంటి కమలాకాంతుడు ఇదిగో యథావిధిగా కళ్యాణోత్సవ విశేషాన్ని నిర్వహించుకోవడానికి సన్నద్ధమై అత్యద్భుతమైనటువంటి కిరీట విశేషాలలో పొదిగినటువంటి రత్నాల కాంతులు మెరుస్తూ ఉండగా స్వామివారు కస్తూరి నామంతో ప్రకాశిస్తున్నటువంటి ఆ తిలకాన్ని ధరించి ఆ లలాట దేశం చక్కగా నుదుటి భాగం స్వామివారి యొక్క దివ్య స్వరూప వైభవానికి ఎత్తినటువంటి పతాకలాగా మెరుస్తూ ఉండగా స్వామి ఉదయిస్తున్నటువంటి చంద్రుడిలాగా అద్భుతమైనటువంటి గోవింద మాకు మీ హస్తపద్మాన్ని ఇవ్వమంటే అదిగో భగవానుడు విశ్వక్సేన ఆరాధనతో కార్యాన్ని ఆరంభిస్తున్నారు. ಯಸ್ಯೈ ಭಕ್ತಿಸ್ತನುವೋ ವೀತಪುಷ್ಟಾಃ ತಯಾಮದಂತಃಸತಮಾದ್ಯೇಷು ವಯಃಗಶ್ಯಾಮಪತಗೋರಗೀನಾಂ ವೈಶ್ವಾನರೋ ರಶ್ಮಿಭಿರ್ಮಾಪನಾಥೋ ವಾತಃ ಪ್ರಾಣೇನೈಶ್ವರೋಮಯೋ ಭೂಃ ದ್ಯಾವಾ ಪೃಥಿವೀ ಪಯಸಾಪಯೋಭಿಃ ಅಥಾವರಿಯಜ್ಞೀಯೇ ಮಾ ಪುನೀತಾಂ ಬೃಹದ್ಭಿಃ ಸವಿತಸ್ತೃಭಿಃ ವರ್ಷಿಷ್ಠೈ ದೇವಮನ್ವಭಿಃ ಅಗ್ನೈ ದಕ್ಷೈ ಈ ಪುನಾಹಿ ಮಾ ಯೇನ ದೇವಾ ಅಪುನತ ಯೇನಾಪೋ ದಿವ್ಯಂಕಷಃ ತೇನ ದಿವ್ಯೇನ ಬ್ರಹ್ಮಣಾ ಇದಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ಯಪ್ಪಾವಮಾನೀರಧ್ಯೇತಿ ಋಷಭಿಃ ಸಂವೃತಕಂಸಂ ಸರ್ವಕಂಸಪೂತಮಸ್ನಾತೆ ಶ್ವತಿತಂ ಮಾತರಿಶ್ವನಾ ಪಾವಮಾನೀರ್ಗೋ ಅಧ್ಯೇತಿ ಋಷಭಿಃ ಸಂವೃತಕಂಸಂ ತಸ್ಮೈ ಸರಸ್ವತೀ ದುಹೇ ಕ್ಷೀರಕಂ ಸರ್ಪಿರ್ಮದೋದಕಂ ಪಾವಮಾನೀ ಸ್ವಸ್ತಯ್ಯನೈಃ ಶುದುಗಾಹಿ ಪಯಶ್ವತಿ ಋಷಭಿಃ ಸಂವೃತೋ ರಸಃ ಬ್ರಾಹ್ಮಣೇ ಸಮೃತಕಂ ಹಿತಂ ಪವಮಾನೇ ದ್ವಿಷಂತುನಃ ಇಮಂ ಲೋಕಮಧೋ ಅಮಂ ಕಾಮಾನ್ ಸಮರ್ಥಯಂತುನಃ ದೇವೀ ದೇವೈ ಸಮಾಭೃತಾಃ ಪವಮಾನೇ ಸ್ವಸ್ತಯನೇ ಶುದುಗಾಹಿ ಕೃತಶ್ರುತಃ
ऋषभिस्संवृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पवमान्यः पुनन्तु मां राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पोतं ब्रह्मपुनी महेन्द्रस्वनीते सह मा पुनातो सोमस्वस्त्यावरणसमीक्षा यमो राजा प्रमणादि पुनात वा जातवेदा मोर्जयन्त्या पुनातो तच्छम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओर्ध्वं जिगातु भेषजं शन्नो अस्तद्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। दिशिदेवार्चिजो मार्जयन्तां दक्षिणाय दिशिमाता पितरो मार्जयन्तां प्रदे एचां दिशिगुरःप्रसभो मार्जयन्तां उदे एचां दिश्चापवोत्सवयो नमस्पतयो मार्जयन्तां ऊर्ध्वाय दिशियज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अधोतराधरिनागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहाय निहितोऽस्य जन्तोः समक्रतुं पश्यद्वीतशोको धातुप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात्सप्तजिह्वाः सप्त इमे लोका येषु चरन्ति प्राणा गुहासया निहिता सप्त सप्ताः अतः समुद्रा गिर्यस्य सर्वेऽस्मात् सिन्धन्ति सिन्धवः सर्वरूपाः शुभकं शुभं वरुणाय नमः विश्वक्सेनाय नमः पुनःपाद्यर्घातमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः थासकं यथास्थानं प्रवेशयामि शोभनार्धं क्षेमाय पुनरागमनाय च। ॐ नमो भगवते वासुदेवाय। వెంకట ప్రభువుగా వెంకటాచల శిఖరాల మీద విహరిస్తున్నటువంటి గోవిందుడు తాను సమస్తమైన శాస్త్ర మర్యాదలకు ఆలవాలమని తనను ఉపాసించేటువంటి వాళ్ళంతా తన మార్గంలోనే ఉన్నారని ఉండాలని ఉండడానికి కావలసినటువంటి విధానాన్ని తానే స్వయంగా ఆచరిస్తూ మహానుభావుడు చూపిస్తాడు. కాబట్టే వరాహ పురాణంలో శ్రీనివాస వైభవాన్ని శౌనకాది మహర్షులకు సూత భగవానుడు తెలియజేస్తూ అంటాడు, ఏ వైతటాక కర్తారః దేవసద్మాని కుర్వతే గాయత్రీ నిరతాయే చ తే వై భాగవతోత్తమాః. ఈనాడు చక్కగా యాజుషకర్మను ఆచరించినటువంటి ప్రభు గాయత్రీ మహామంత్ర జపానికి పుష్టిని చేసినటువంటి వారు. వామన వామనమూర్తిగా తాను ఆవిర్భవించినప్పుడు స్వయంగా ప్రజాపతి ఆశ్రమంలో ఆయనకు ఉపనయనమనేటువంటి బ్రహ్మోపదేశమనేటువంటి ఆ కార్యాన్ని నిర్వహించి అది పూర్తి చేసుకొని ఆయన గాయత్రీదేవిని దివ్య బలంతో తాను చక్కగా స్వీకరించి బలిచక్రవర్తి దగ్గరికి వెళుతాడు. అలా వెళుతూ అక్కడ ఆ సమయంలో కూడా తాను ఆ శాస్త్ర మర్యాదను తాను చూపించారు. అనేక మంది దేవతలు ఆశ్రమంలోనికి వచ్చి స్వామివారికి జరుగుతున్నటువంటి ఆ బ్రహ్మోపదేశ కార్యక్రమంలో గాయత్రీ మంత్ర విశేషాలకు వాళ్ళందరూ కూడా సహకారాన్ని ఇస్తూ ఆ వటువును ఆశీర్వదించి ఆ లోక మర్యాదను అనుసరించి ప్రవర్తిస్తారు. ఆ విశేషాన్ని భాగవతం శ్రీమద్ భాగవతంలో మహర్షి వ్యాస భగవానుడు చాలా చక్కగా చూపిస్తారు. గాయత్రి బ్రహ్మ విద్య అని వేరే ఏమీ అవసరం లేదు. కాబట్టే బ్రాహ్మణుడు గాయత్రిని చేస్తే చాలు, బ్రహ్మ విద్యను తాను పొందితే చాలు, తాను జీవితంలో అనేక జన్మల నుంచి వచ్చినటువంటి ఫలాన్ని పొందుతాడని చెబుతుంది. అదే ఇక్కడ వ్యాస భగవానుడు చెబుతూ అంటారు ఏమంటే, ఎవరైతే ప్రపంచానికి అవసరమైనటువంటి అన్ని కార్యాలు కూపతటాకాది నిర్మాణాలు చేస్తుంటారు, సత్రాలు కట్టిస్తుంటారు, అలాగే ఆలయాలు నిర్వహిస్తుంటారు, అవన్నీ అంతేకాకుండా గాయత్రీ మంత్ర జప విశేషంగా ఎవరైతే చేస్తుంటూ ఉన్నారో వాళ్ళందరూ కూడా భాగవతోత్తములు, భాగవత భగవంతుని యొక్క దివ్యమైన మార్గాన్ని అనుసరించి ఆయన యొక్క మార్గంలో ఉన్నటువంటి వారు భాగవతోత్తములని వరాహ పురాణంలో చెబుతాడు. అలాగే అటువంటి వాళ్ళందరికీ కూడా
అవకాశాన్ని కలిగిస్తూ తాను స్వయంగా ఇక్కడ గృహస్థాశ్రమ ధర్మ విశేషానికి పెద్ద పీఠను వేసి ఇక్కడ తాను కళ్యాణ రాకుమారుడిగా కార్యాన్ని నిర్వహించుకుంటూ అదిగో పుష్పాంకురారోపణం అనేటువంటి పేరుతో చక్కగా బ్రహ్మ ఇంద్ర అగ్ని యమ వరుణ వాయు కుబేర ఈశానాది దిక్పాలకులను విఖన సోముని ప్రోక్తమైనటువంటి ఆగమ విధానాన్ని అనుసరించి అందరినీ కూడా ఇక్కడ ఆహ్వానించారు ఈ శ్రావణ మాసంలో. అలాగే తాము చక్కగా శాస్త్ర మర్యాదను చక్కగా చూపిస్తూ ఇక్కడ తాను ఆ దీక్షాదక్షుడై ఆ విశేషాన్ని నిర్వహించుకుంటున్న స్వామిని మనసారా కీర్తించి ఆయన అనుగ్రహాన్ని పొందుదాం. నారాయణాద్రి గరుడాద్రి వృషాద్రి అభిఖ్యా విఖ్యాత శైల తటవాస జగన్నివాస ఓం శుచివోహవ్యేతి ప్రోక్షా ఓం శన్నోమి దత్తాం తపసో జహర్తాం స్వయంభురగ్నయే అమృతయే అమృతాగా ఓం భూర్భువః స్వః శేషమావాహయామి సహస్రశేషమావాహయామి అనంతమావాహయామి నాగరాజమావాహయామి శేషాగ నమః పుష్పేనాసనం పరికల్పయామి ప్రణామం సమర్పయామి ప్రార్థనం సమర్పయామి ఆద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి పుణ్యపుష్పై పూజయామి ధూపదీపార్ధమక్షతాన్ సమర్పయామి యథాభాగం గుడోభార నివేదయామి మధ్యే మధ్యే పానీయం సమర్పయామి సదక్షిణాకం తాంబూలం సమర్పయామి శేషాయ నమః భగవాన్ సర్వాత్మకః సుప్రీతః సుప్రసన్నా వరదా భవంతు. హరి ఓం స్వస్తినో ఓం మిమీతామశ్విన భగస్వస్తి దేవ్యదితిరనర్వణ స్వస్తి పూషా మసురో దదాతున స్వస్తి ద్యావ పృథివీ సుచేతున స్వస్తగే వాయుమపప్రవామహే సోమం స్వస్తి భువనస్సేస్పతి బృహస్పతిం సర్వగణం స్వస్తగే స్వస్తగ ఆదిత్యాసో భవంతునః విశ్వే దేవానో అద్యా స్వస్తగే వైశ్వానరో వసరగ్ని స్వస్తగే దేవా అవంతృభవ స్వస్తగే స్వస్తినో రుద్రపాత్మసః స్వస్తిమిత్రావరణ స్వస్తి పథ్యేరేవతే స్వస్తి నైంద్రశ్చాగ్నిశ్చ స్వస్తినో దితే కృతే స్వస్తి పంథామనుచరేమ సూర్యాచంద్రమసా వివా పునర్దదతాగ్నదానతా సంగమీమహి స్వస్తగణం తార్క్షమరిష్టనేమి మహద్భూతం వాగసం దేవతానాం అసురగ్నామింద్రాసకం సమస్సు బృహద్యుషో నామీవారుహేమ హం హోముచమాంగేరసంగైం చ స్వస్త్యాద్రేగమనసాశ్రదార్క్షం గ్రయతపానిశ్రణం ప్రపద్యే స్వస్తి సంవాదే స్వభగన్నో అస్తు ధ్రువంతే రాజావృణో ధ్రువంతేవో బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారగతాం ధ్రువం శుభగం శుభం. ఓం నమో శృంగారసమూర్తి గోవింద గోవింద నారాయణాద్రి గరుడాద్రి వృషాద్యభిఖ్యా విఖ్యాత శైల తటవాస జగన్నివాస అజ్ఞాన సాంద్రతి నిరం మమ మోచయిత్వా బ్రహ్మస్వరూపమపి దర్శయ లోక సాక్షిన్. అంతటిని ఆక్రమించినటువంటి వారు పరమాత్మ. అదే పరమాత్మ తనలో శక్తి, ఆ శక్తిని ఆయనలో ఉన్న శక్తి మాయా అనే పేరుతో బయటికి కనబడే ప్రపంచంగా ఆయన్ను చూపిస్తోంది. అలా చూపిస్తున్నటువంటి ప్రపంచంగా చూపిస్తున్నటువంటి మాయాశక్తి బ్రహ్మస్వరూపంగానే ఉంటోంది. బ్రహ్మస్వరూపంలో భాగమే శక్తి కూడా. అందుకనే శక్తి శక్తిమతో రభేద అని సాంఖ్యశాస్త్రం అంటుంది. ఇక్కడ గాయత్రి బ్రహ్మ విద్య అని బ్రహ్మ విద్యాస్వరూపంగా ఉపాసించి తాను కళ్యాణ స్వరూపమైనటువంటి పరమాత్మను పొందేటువంటి మార్గాన్ని చేరడానికి గాయత్రి చక్కనైనటువంటి రాజమార్గమని చెబుతారు వామనమూర్తిగా ఈనాడు ఆయన. అలాంటి మహానుభావుడు నారాయణాద్రి గరుడాద్రి వృషభాద్రి అనేటువంటి పేరుతో ఉన్న వెంకటగిరి శిఖరం మీద చక్కగా వెలిసి ఉన్నటువంటి ఆ మహానుభావుడు సువర్ణ ముఖరి తట నివాసి అని చెబుతుంది. జగత్తునంతా కూడా తనలో ఉంచుకొని తాను జగత్తులో కనబడుతున్నటువంటి వాడు. అంతేగా బంగారుతో చేయబడినటువంటి ఆభరణాలు, ఆ ఆభరణాల్లో ఉన్నది బంగారం తప్ప మరి ఇంకేమీ కాదు.
పైన ఉన్నటువంటి కంటెలు, కాసులు, గాజులు మొదలైనవన్నీ కూడా పైకి కనబడేటువంటి రూపాలు. ఆ రూపాలు లోపల ఉన్నది బంగారమే. బంగారం తీసేస్తే అసలు ఆభరణాలే లేవు. బంగారం పోయిందంటే అసలు ఆభరణాలు లేవు. ఆభరణాల రూపంలో ఉన్నది బంగారమే. అట్లాగే విశ్వరూపంలో ఉన్నటువంటి వాడు విశ్వేశ్వరుడు. ఆ విశ్వేశ్వరుడుగా ఉన్నటువంటి మహానుభావుడు జగత్తును తనలో ఉండేటట్టుగా, నివాసించేటట్టుగా చేసుకున్నవాడు మహానుభావ. అజ్ఞానంతో ఏర్పడినటువంటి ఈ చీకట్లను దూరం చేసి మీ స్వరూపమైనటువంటి బ్రహ్మస్వరూపమైన కళ్యాణాన్ని మాకు అందించవా అని చక్కగా భక్తులు ప్రార్థిస్తుంటే స్వామివారు శాస్త్ర మర్యాదను అనుసరించి చక్కగా విఖనసోముని ప్రోక్తంగా తాను తన కుడి చేతికి కంకణాన్ని ధరించారు. ప్రతిసర బంధనం అనేటువంటిది ఏనబద్ధో బలీరాజా దానవేంద్రో మహాబలహ అంటుంది పురాణోక్తం. సాక్షాత్తు బలిచక్రవర్తి అంతటి వాడు బంధించబడ్డాడట ధర్మం నియమానికి. అలా నియమంతో ధర్మంతో నియమించబడినటువంటి ధర్మస్వరూపం తనది కాబట్టి శాస్త్రమర్యాదను పాటిస్తూ ఒకవైపు తాను కంకణధారి అయి దివ్య కంకణధారి అయి అలాగే ఇప్పుడు నిత్య నూతన కన్యకాశిరోమణులైనటువంటి శ్రీ మహాలక్ష్మి చక్కగా కంకణధారిణిగా చేస్తూ భాగస్వామినిగా చేస్తూ ఉన్నారు. అలాగే మరొక దివ్యదేవి అయినటువంటి భూదేవిని కూడా తనతో సమంగా భాగస్వామినిగా చేస్తూ తన దివ్య కళ్యాణ కార్యక్రమం జగత్ కళ్యాణ కార్యక్రమంలో భాగంగా ఆయన సాగిస్తున్నటువంటి ఆ కళ్యాణోత్సవ విశేషాన్ని కమనీయంగా రమణీయంగా కనులారా దర్శించి దివ్య మంత్ర విశేషాలను వింటూ ఘంటానాదాల మధ్య భగవాను వీక్షిద్దాం. ఆయన యొక్క దివ్య స్వరూపాన్ని అవగాహనకు తెచ్చుకుందాం. శృంగార రసమూర్తి వెంకటాచలపతి గోవింద గోవింద. అనన్య సామాన్యమైనటువంటి స్వరూపం భగవానుడిది. కాబట్టి ఎక్కడ ఎలా చేయాలో ఖచ్చితంగా తెలిసినటువంటి వాడు కాబట్టి శాస్త్రాన్ని వదిలిపెట్టడు. లోకం అనేటువంటి దాన్ని, ప్రపంచాన్ని వదిలిపెట్టడం లేదు. నిజానికి ఈ ప్రపంచం లేనిదే అంటుంది. లేనటువంటి ప్రపంచం ద్వారా ఉన్నటువంటి ఆ పరమాత్మను పొందమని చెప్తుంది శాస్త్రం. అందుకనే జ్ఞాపకం హి శాస్త్రం అంటుంది వేదధర్మం. పరమాత్మ యొక్క ధర్మాన్ని, పరమాత్మ యొక్క స్వరూపాన్ని తెలియజేసేటువంటిది శాస్త్రం. నహి కారకం, అది చెయ్యదు. పరమాత్మను తయారు చెయ్యదు ఏది. పరమాత్మ ఎప్పుడూ ఉన్నటువంటి వారు. వస్తుసిద్ధంగా ఉన్నారాయన. ఆయన అంతటినీ ఆక్రమించి ఉన్నారాయన. అన్నిటినీ ఆక్రమించి ఉన్నవారిలో మధ్యలో వచ్చింది ప్రపంచం. ప్రపంచం మొదటి నుంచి లేదు, అసలు ప్రపంచమే లేదు. అదే అంటుంది చక్కగా, సముద్రం ఉంది, సముద్రంలో నుంచి చక్కగా అలలు ఏర్పడతాయి. అలలు, బుగ్గలు, అలాగే సుడిగుండాలు అవన్నీ కూడా ఏర్పడతాయి. వాటన్నిటికీ కూడా ఆధారం సముద్రమే. సముద్రం లేకపోతే ఇవి ఏవీ లేవు. ఇవి ఉన్నా ఆ సముద్రం అలాగే ఉంటోంది. అలలన్నీ అణిగిపోయినా సముద్రం మాత్రం ఎక్కడ పోదు, అక్కడే ఉంటుంది. సముద్రం లేకపోతే మాత్రం ఏవీ లేవు అలలు. అలాగే పరమాత్మ అదిగో తాను ఇక్కడ ఉంటూ ఆధారంగా కార్యాన్ని నడిపిస్తున్నారు. శుద్ధ ఆశీర్వా ఆన్ మమతో ఇంద్రశుద్ధో నగహ శుద్ధ శుద్ధిరుతిభి శుద్ధోరగం నిదా ఆరగ శుద్ధో మమద్ది సౌమ్య మై దేవాద్రవి నమగ సంతా మయ్యా శిరస్సు మై దేవ్యా హోతా రావణ సంత పూర్వేష్టా శ్యామ తనువాస వీరా మహ్యం యజంత మమయాని హవ్యా కో దిస్సత్యా మనసో మే అస్తు ఏనో మారిగా ఆం కథమచ్చనాహం విశ్వే దేవాసో అధివోచతాభే ఉద్ధన్యమానమస్యా అమేద్యమపాప్మానం యజమాన సహంతో శివాన శంతు ప్రతిశతస్రతన్నో మృదివీతోకసాత ఓం జాతవేదో భువనస్సరేత హి సంచతపసో గజ్జనిష్యతే అగ్నిమశ్వత్తాదహవ్యవాహకం శమీ గర్భాజ్జనయనోమయో భూ ఘృత ప్రతీకో ఘృతయోనిరగ్ని ఘృతైస్తమిద్దో ఘృతమస్యాన్నం ఘృతప్రుషస్వా సరితో వహంతి ఘృతం పిబంతు యదాయక్షి దేవాన్ ఆయుర్దా అగ్ని హవిషోజశాలో వృత ప్రదీకో వృతగో నిరేధి వృతం పీత్వా మధుచార గవ్యం పితేవ పుత్రమభిరక్షతాదివం ఓమగ్న ఆయాహి విదయే గృణానో హవ్యదాతయే
నిహోతాచిబర్హిషి అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసవ ఓం తత్సవితర్వరే ఏణ్యమర్ఘో దేవస్య ధీమహి యోయో న ప్రచోదయాత్. ఓం బ్రహ్మజ్ఞానం ప్రథమం పురస్తాద్ విషయమత శ్రుచో విన ఆవహ సబుద్నియా ఉపమా సవిష్టా శతశ్చయో నమసత శివవః. ఓం భూః బ్రహ్మానుమవాహయామి. ఓం భువః ప్రజాపతిమవాహయామి. ఓగం సువః పితామహమవాహయామి. ఓం భూర్భువః స్వః హిరణ్యగర్భమవాహయామి. బ్రహ్మణే నమః ఇదమర్చనం. ఓం సోమో ధేనుగం సోమో అర్వంతమాసకం సోమో వీరం కర్మణ్యం దదాతు సాధన్యం విదతయుగం సవేం ప్రతిశ్రవణం యోదదా సదస్మై. ఓం భూః సోమమవాహయామి. ఓం భువర్యజ్ఞాంగమవాహయామి. ఓగం సువరిందమవాహయామి. ఓం భూర్భువః స్వః చంద్రమవాహయామి. సోమాయ నమః ఇదమర్చనం. బ్రహ్మన్ ప్రోక్షిష్యామి. ప్రోక్షయజ్ఞం దేవతావర్ధయత్వం నాకసృష్టేజమానో అస్తు. సప్తరిషై నాకం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞమిజమాన చ దేహి. ఓం ప్రోక్ష సోమన్ ప్రోక్షిష్యామి. ప్రోక్షయజ్ఞం దేవతావర్ధయత్వం నాకసృష్టేజమానో అస్తు. సప్తరిషై నాకం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞమిజమాన చ దేహి. ఓం ప్రోక్ష పాత్రాదావామాదాయ కృష్ణో సఖరేష్టో అగ్నయే స్వాహ వేదిరిశ పరిచే త్వా స్వాహ బర్హిరిశ సృగ్వస్వా స్వాహ దివే త్వా అంతరిక్షాగిత్వా పృథివ్యే త్వా పోషాగిత్వా విష్ణోస్తోపోసేతి ప్రాచ్యాం దక్షిణతో విష్ణోస్తోపోసే ఉత్తరతమసి విష్ణోస్తోపోసే పశ్చిమతస్సౌదత్తాం దేవేభ్యో విష్ణోస్తోపోసే. ఓం విష్ణుమావాహయామి. ఓం మహావిష్ణుమావాహయామి. ఓం సదా విష్ణుమావాహయామి. ఓం వ్యాపి నారాయణమావాహయామి. శ్రుతాసే ఘృతాసే ధ్రువాసే తరుణాసే వానస్పత్యోసి దేవేభ్యస్సందస్వా అనగా పృథివ్యాపో గ్రహీషామి. ఓం బ్రహ్మణప ప్రణీషామి యజమానవాదం యచ్చ ప్రణయ్యజ్ఞం దేవతావర్ధయత్వం నాకస్య పృష్టేజమానో అస్తు. సప్తరిషి నాకం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమాన చ దేహి. ఓం ప్రణగ ఓం సోమాప ప్రణీషామి యజమానవాదం యచ్చ ప్రణయ్యజ్ఞం దేవతావర్ధయత్వం నాకస్య పృష్టేజమానో అస్తు. సప్తరిషి నాకం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమాన చ దేహి. ఓం ప్రణగ కోప ప్రణయతో సవ ప్రణయద్వాపో దేవి ప్రణయాని యజ్ఞగం సగం సాధగంతునః ఘృతం విహరామి చరం విహరామి బ్రాహ్మణ తీర్థేన. ఓం ప్రజాపతిమావాహయామి. ఇంద్రమావాహయామి. అగ్నిమావాహయామి. సోమమావాహయామి. అగ్నిమావాహయామి. సోమమావాహయామి. అగ్నిశోమానావాహయామి. ప్రజాపతిమావాహయామి. బ్రహ్మాణమావాహయామి. ఇంద్రమావాహయామి. వసూనావాహయామి. మరుతావాహయామి. రుద్రాణావాహయామి. అపోపస్పృశ్య. ఓం శ్రీ విష్ణుమావాహయామి. బృహస్పతిమావాహయామి. మిత్రమావాహయామి. వృణమావాహయామి. ఆదిత్యానావాహయామి. అశ్వినామావాహయామి. పూషానమావాహయామి. కక్షమావాహయామి. కక్షదేవత సోమావాహయామి. ఔపాసనగ్నమావాహయామి. యజ్ఞవిశ్వాన్ దేవానావాహయామి. సర్వదేవానావాహయామి. ఆజ్యపాత్రే ప్రజాపతయే జుష్ట నిర్వపామి. ఇంద్రాయ జుష్ట నిర్వపామి. అగ్నియే జుష్ట నిర్వపామి. సోమాయ జుష్ట నిర్వపామి. అగ్నయే జుష్ట నిర్వపామి. సోమాయ జుష్ట నిర్వపామి. అగ్నిశోమాభ్యాగం జుష్ట నిర్వపామి. ప్రజాపతయే జుష్ట నిర్వపామి. బ్రహ్మణే జుష్ట నిర్వపామి. ఇంద్రాయ జుష్ట నిర్వపామి. వసుభ్యో జుష్ట నిర్వపామి. మరుద్యో జుష్ట నిర్వపామి. రుద్రేభ్యో జుష్ట నిర్వపామి. అపోపస్పృశ్య. ఓం శ్రీ విష్ణవే జుష్ట నిర్వపామి. బృహస్పతియే జుష్ట నిర్వపామి. మిత్రాయ జుష్ట నిర్వపామి. వృణాయ జుష్ట నిర్వపామి. ఆదిత్యేభ్యో జుష్ట నిర్వపామి. అశ్విభ్యాం జుష్ట నిర్వపామి. పూష్ణే జుష్ట నిర్వపామి. కక్షాయ జుష్ట నిర్వపామి. కక్షదేవత సోమాయ జుష్ట నిర్వపామి. ఔపాసనజ్ఞాయ జుష్ట నిర్వపామి. యజ్ఞదేవతశ్వే ఏభ్యో దేవేభ్యో జుష్ట నిర్వపామి. సర్వదేవేభ్యో జుష్ట నిర్వపామి. ఆజ్యం తృప్యతిస్రగామి. చరుం తృప్యతిస్రగామి. అగ్నేర్జ్యోతిరస సమిదస స్వాహ చిత్పతిస్వా పునాత్పచ్చిద్రేణ పవిత్రేణ వసో సూర్యస్స రశ్మిభిః. వాక్పతిస్వా పునాత్పచ్చిద్రేణ పవిత్రేణ వసో సూర్యస్స రశ్మిభిః. దేవస్వా సవితా పునాత్పచ్చిద్రేణ పవిత్రేణ వసో సూర్యస్స రశ్మిభిః. కరసంపూర్ణావా సమిదో గృహీత్వా మూలాగ్రాభ్యాం కృతజ్ఞ స్పర్శయిత్వా అభ్యర్చ అక్షతాం ఆజ్యాం చరుభిః. ఓం ఇంద్రాయ నమః. ఓం అగ్నే నమః. ఓం యమాయ నమః. ఓం నిరృతయే నమః. ఓం వరుణాయ నమః. ఓం వాయువే నమః. ఓం కుబేరాయ నమః. ఓం ఈశానాయ నమః. ఓం అగ్నే నమః. ఓం జాతవేదసే నమః. ఓం సహౌజసే నమః. ఓం అజిరా ప్రభవే నమః. ఓం నర్యాదసే నమః. ఓం పంక్తిరాదసే నమః. ఓం విసర్పినే నమః.
ఓం అగ్నిపురుషాయ నమః. అదితేన మన్యస్వ అనుమతేన మన్యస్వ తేన మన్యస్వ దేవసవిత ప్రసభ ఓం అయంతేమ ఆత్మాదాత వేదస్తే నేర్యస్వవద్దతేర్దవద్దగతాత్మాన్ రజగా పశుభిః బ్రహ్మవర్చసే నాన్నాద్యేన సమేధగా అస్మిన్ ఆఘార కర్మని బ్రహ్మన్ సోమమిద్మమాధాస్తే ఆధస్వా సమేధగ స్వాహ ఆఘార ముహూర్తస్ ముహూర్తో స్మృతి భవంతో మహాంతోన గృహంతో వాగవ్యాదాగ్నేయాంతం ప్రజాపతయే స్వాహ నైరుత్యాదేశానాంతం ఇంద్రాయ స్వాహ అగ్నగే స్వాహ సోమాయ స్వాహ అగ్నగే స్వాహ సోమాయ స్వాహ అగ్నిశోమాభ్యాగ స్వాహ ప్రజాపతయే స్వాహ బ్రహ్మణే స్వాహ ఇంద్రాయ స్వాహ వసుభ్య స్వాహ మరుద్య స్వాహ రుద్రేభ్య స్వాహ అపౌపస్పృశ్య ఓం శ్రీ విష్ణవే స్వాహ బృహస్పతయే స్వాహ మిత్రాయ స్వాహ వరుణాయ స్వాహ ఆదిత్యేభ్య స్వాహ అశ్విభ్యాం స్వాహ పూష్ణే స్వాహ కక్షాయ స్వాహ కక్షదేవత సోమాయ స్వాహ ఔపాసనజ్ఞాయ స్వాహ యజ్ఞదేవతేభ్యో దేవేభ్య స్వాహ సర్వదేవేభ్య స్వాహ దర్వ్యాభిగార్గ్య చరుగం సావిత్రాద్విర్గృహీత్వా పునరభిఘార్య ఓం భూస్వాహ ఓం భవస్వాహ ఓగం సవస్వాహ ఓం భూర్భువ సవస్వాహ అదితేన్వమగ్రస్థాః హనుమతేన్వమగ్రస్థాః సరస్వతేన్వమగ్రస్థాః దేవదవితాప్రాసాదేః అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీ శ్రీనివాసస్వామినః వైవాహిక మహోత్సవే ఔపాసనాగ్నిముఖే అఘారాంతే సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాదిషడ్వైష్ణవాహుతిర్హోషే అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసవ ఓం మతో దేవ అవంతనోగత విష్ణుర్వచక్రమే పృథివ్యా సప్తధామ విశ్వాహ ఇదం విష్ణుర్వచక్రమే త్రేదానది దేవతం సమూఢమస్య భాగం సురే స్వాహ శ్రీనిపదాచక్రమే విష్ణుర్గోపా అదాభ్య తతో ధర్మాని ధారగన్ స్వాహ విష్ణో కర్మాణి పశ్యతగతో ఓర్తాని వస్వసే ఇంద్రస్య యుజ్య సఖా స్వాహ తద్విష్ణో పరమం పదకం సదా పశ్యంతి సురగః దివే విచక్షురాంతతగ్గ స్వాహ తద్విప్రాసోపి పంజబోదాగ్రభాగం సస్సమిందతే విష్ణోర్యత్ పరమం పదగ్గ స్వాహ ఓం భూస్వాహ ఓం భవస్వాహ ఓగం స్వస్వాహ ఓం భూర్భువ స్వస్వాహ అదితేన్వమగ్రస్థాః హనుమతేన్వమగ్రస్థాః సరస్వతేన్వమగ్రస్థాః దేవసవితాప్రాసావేహి చేసే
విద్యుత్కోటి దివాకరాభమనిషం శంఖం గదా పంకజం చక్రం బిభ్రతమిందిరావసమతీం శంఛోభి పార్శ్వద్వయం కేయూరాంగదహార కుండలధరం దీప్తం విశ్వధరం విభం సుచక్ర శంఖం కరివరద హస్తం స్వర్ణాంబరం రత్నకిరీటమకర కుండలధరం సువక్షవలిసత్శ్రీవత్స చిహ్నం భజే ప్రళంబసూత్రోత్పలమాల్యభూషణం నమామ్యహం శ్రీవేంకటశైలనాయకం. శ్రవణే శ్రావణే శుక్లపూర్ణిమా సోమవాసరే సింహలగ్నే చ సంయుక్తే భజే నైమిషమాగతం నారాయణం సకమలం సకలామరేంద్రం వైఖానసం మమ గురుం నిగమాగమేంద్రం భృగ్భత్రికశ్యప మరీచి ముఖాన్ మునీంద్రాన్ సర్వానహం కులగురుం ప్రణమామి మూర్ధ్నా. అత భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్యా పరిమిత శక్త్యా భ్రియమాణస్య మహాజలౌకస్య మధ్యే పరిభ్రమమానానాం అనేక కోటి బ్రహ్మాండానామేకతమే అప్తేజోవాయురాకాశహంకార మహద వ్యక్తాక సప్తావరణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంత అష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాలాక్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాక్య షల్లోకానాం అతోభాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫనాఫణిమండలమండితే ఐరావత పుండరేక వామన కుముదాంజనపుష్పదంత సార్వభౌమ సుప్రతేకాకష్టదిగ్దంతి సుండాద్దండోత్తంబితే అమరావతే త్యష్టదేవ ప్రివిరాజితే ఇంద్రాగ్నియమని ఋతువర్ణవాయు కుబేరేషానాక్య అష్టలోకపాలక పరిపాలితే లవణీక్షుసురా సర్పిదక్షీర శుద్ధోదకాక్య సప్తార్ణవ పరివృతే లోకాలోకాచలవలగితే జంబూప్లక్షాది సప్తద్వీపదీపితే మహేంద్రాది సప్తకులపర్వత విరాజితే భారత కింపుర్షిత్యాది నవవర్షాణం మధ్యే భరతవర్షే ఇంద్రకశేరిత్యాది నవఖండానాం మధ్యే భరతఖండే మహాసరోరుహాకార పంచాశత్కోటియోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబోద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతిం కురుక్షేత్రాది సమభూమధ్యరేఖాయాః శ్రీ ఆదివరాహ క్షేత్రే శ్రీవేంకటాచలే కృష్ణాకావేర్యోః మధ్యప్రదేశే సమస్తదేవతాసన్నిధౌ శ్రీ శ్రీనివాసస్వామి దివ్యసన్నిధౌ దశ పూర్వేషాం దశాపరేషాం మద్వంశానాం మాతృవంశానాం సర్వేషాం పితృణాం నరకాదుత్తీర్య ఆమోద ప్రమోద సమోద వైకుంఠాఖ్య లోకేషు సాలోక్య సామీప్య సారూప్య సాయుజ్యమితి చతుర్విధ మోక్ష ఫలసిద్ధ్యర్థం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం ఆధార విష్ణుతత్వకల్పః కోటి చాతుర్లక్ష ప్రమాణాదిః దివ్య వైదిక విధానేన భగవాన్ విఖనో మునీంద్ర ప్రణీత శ్రీ వైఖానస దివ్య భగవచ్చాస్త్రోక్త మార్గేణ వేదోక్త మార్గేణ త్రిగుణీకృత అగ్నిష్టోమద్రా త్రప్తోర్యామ సాంతపన వాజపేయ పౌండరీక అశ్వమేధాది శతక్రతు పుణ్యఫలావాప్త్యర్థం షోడశ మహాదానాంతర్గత కన్యాదానమహం కారయిష్యే. అశ్వ శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య సుదర్శన పాంచజన్య నందక కౌమోదకేశారంగ దివ్య పంచాయుధాలంకృత కోటి సూర్య సమప్రకాశస్య శ్రీమహావైకుంఠనాయకస్య శ్రీమద్వైఖానసపక్షాస్త్రోక్త మార్గేణ ఆంగేరస బారస్పత్య భారద్వాజ త్రిగార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవిధ వ్యూహభేదేన ప్రవర్తమానస్య పరవ్యూహ విభవాంతర్యామీ అర్చావతార రూపకస్య శ్రీమహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగేరస బారస్పత్య భారద్వాజ త్రిగార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి సుఖీయమానస్య త్రిగుణాత్మకస్య గుణత్రయస్వకర్మనోప్యాదివసాత్ ఉత్పత్తిస్థితిలయకారణస్య శ్రీమహావిష్ణోః పరవాసదేవశరుణపౌత్రాయాం ఆంగేరస బారస్పత్య భారద్వాజ త్రిగార్షేయ ప్రవరాన్విత
భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికరమకుటమని కిరణ పాదారవిందస్య అర్చావతార భగవత ప్రద్యుమ్నావతారకస్య శ్రీ మహావిష్ణోః ఆదినారాయణేశ్వరమున పుత్రాయాం అంగేరస పరస్పత్య భారద్వాజ త్రిగార్షయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటకటక కేయూరహార దివ్యాభరణ భూషితాయ శ్రీవత్సాంకిత వక్షస్కాయ కౌస్తుభాలంకృతాయ దివ్యమాల్యోపేత శోభితాయ దివ్య పీతాంబరధరాయ ప్రపన్న పారిజాతాయ స్వర్ణగరుడ వాహన రూఢాయ నిజావతారాయ అచింత్యాద్భుత నిత్యవ్వన స్వభావ లావణ్య తేజో దివ్య రూపకాయ అఖిల శాఖాధ్యాయినౌ అఖిల లోక పవిత్ర రూపాయ శ్రవణ నక్షత్రే మకర రాశౌ జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మనేవరాయ ఋగ్జ సామదర్వణజ్ఞ సూత్రోద్భవస్య చతుర్వేద శాఖాధ్యాయినీ భార్గవ చౌనాప్నువాన్ ఔర్వవేదల పంచార్షేయ ప్రవరాన్విత భార్గవ సగోత్రోద్భవే సర్వాలంకారవతే సకల సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీ ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం భృగో సంకల్పతనకాం ఉత్తర ఫల్గుని నక్షత్రే కన్యారాసౌ జాతాం అయోనిజాం శ్రీదేవే నామ్నీం ఇమాం కన్యాం మృణీమహే దాస్యామి. ఋగ్జ సామదర్వణజ్ఞ సూత్రోద్భవస్య చతుర్వేద శాఖాధ్యాయనీం కాశ్యపావత్సారణై ధ్రువత్రగార్షయ ప్రవరాన్విత కాశ్యప సగోత్రోద్భవేం సర్వాలంకారవతేం సకల సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతేం బహుశ్యామలాంగేం కశ్యప సంకల్పతనికాం రేవతీ నక్షత్రే మీనరాసౌ జాతాం అయోనిజాం భూదేవే నామ్నీం ఇమాం కన్యాం మృణీమహే దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగేషయ కన్యాం సలంకృతాం సాధ్యం సుశీలాయ సమేదసే ప్రయతోహం ప్రవక్ష్యామి ధర్మకామాభ్యసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్యా సర్వా దేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాద కమలాపతేః కన్యాదాన ముహూర్తస్ ముహూర్తోస్తుతే భవంతో మహాంతోను గుణంతు సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. పద్మావతి రమణ వెంకటాచలపతి గోవింద గోవింద దారుణి దుష్టవర్తనులమోపగలేక బ్రహ్మపాలికి నేగి బాధపడిన త్రుహిణుండు వసుమతి సహితంబుగా మిమ్ము చేరి ప్రణామములు చేసి వసుధ రక్షింపుమని వేడ రాజవంశంబున వసుదేవసుతుడవై వెసజనించి ఖలులైన ధారుణీసుల నెల్ల పరిమర్చి భూభారముడిపిన పుణ్యమతివి రాముడవు నీవే కావ్య పురాణ పురుష నిన్ను వర్ణింపశక్యమే నిర్మలాత్మ శేషశైలగ్రవాస లక్ష్మీనివాస పంకజాత భవాండేశ వెంకటేశ. అత్యద్భుతమైనటువంటి హారతార కిరీట కేయూర విభూషితాంగుడై స్వామివారు మన ఎట్ట ఎదురుగా స్వర్ణ సింహాసనం మీద కళ్యాణ వస్త్రధారి అయి కమనీయ రమణీయమైన రూపంతో విహరిస్తున్నారు. అటువంటి భగవాను యొక్క భవ్య భావాన్ని చక్కగా అందిస్తూ మహానుభావులు అంటారు. భూమి మీద ఏర్పడినటువంటి కష్టాలు అధర్మాన్ని పెంపొందించేటువంటి రాక్షసుల యొక్క సంఖ్య పెరిగి మానవ రూపంలో రాక్షసులుగా వాళ్ళు తయారయ్యి మానవ శరీరంతో రాకుమారులుగా వచ్చారు
ద్వాపర యుగంలానికి, ద్వాపర యుగ కాలానికి. దానికి ముందుగా బ్రహ్మగారు స్వయంగా భూదేవి తన దగ్గరకు వస్తే ఆమెకు మాట ఇచ్చాడు. ఆమెతో పాటు కలిసి ఆయన సాక్షాత్తు భగవానుడి దగ్గరికి, నారాయణ దగ్గరికి వెళితే, స్వామి మీ దగ్గరకు వచ్చి మీకు నమస్కారం చేసి, అయ్యా ఈ భూమిని కాపాడండి, అధర్మవర్తనులైనటువంటి వారి బారిన పడి మహా దుఃఖాన్ని అనుభవిస్తున్నటువంటి ఈ కాశ్యపి యొక్క దుఃఖాన్ని తొలగించవలసిందని ఆయన ప్రార్థనను అనుసరించి, వసుదేవ రాకుమారుడి యొక్క వంశంలో జన్మించావు కదా మహానుభావ, రాకుమారుడుగా జన్మించి భగవానుడు కృష్ణుడు రాకుమారుడుగానే జన్మించాడు ఆ వసు రాజవంశంలో. కానీ తన పూర్వీకుడైనటువంటి యయాతి శాపం వల్ల రాజ్య పరిపాలన చేయలేదు, అది కారణం. రాజ్య పరిపాలన చేయకపోయినా రాకుమారులేవాళ్ళు, పూర్వీకుల యొక్క శాపాన్ని గౌరవించి రాకుమారుడుగా ఉన్నా. అందుకనే ద్వారకా నగరాన్ని నిర్మించినా తాను ఎక్కడ ఉన్నా రాజ్య పరిపాలన చేయలేదు. కంసుడిని సంహరించిన తర్వాత కూడా ఉగ్రసేనుడికి, కంసుని యొక్క తండ్రి అయినటువంటి ఉగ్రసేనుడినే మహారాజుగా చేశారు ఆయన. తన యొక్క పెద్దలైనటువంటి పూర్వీకులైనటువంటి వారు ఇచ్చినటువంటి శాపాన్ని గౌరవించాడు. కాబట్టి అంటాడు ఇక్కడ, దుర్మార్గులైనటువంటి ఆ రాక్షస స్వరూపంతో ఉన్నటువంటి మానవ వేషంలో ఉన్న వాళ్ళని అందరినీ కూడా సంహరించి భూభారాన్ని తగ్గించిన పుణ్యాత్ముడవు కదా మహానుభావ, సాక్షాత్తు అంతకుముందు రాముడుగా వచ్చినవాడివి నీవే, పురాణ పురుషుడివి, నిన్ను వర్ణించడానికి మేమెంత వాళ్ళమని చక్కగా భక్తిభావంతో భక్తులు కొలుస్తూ ఉంటే శేష శైలాగ్రవాసుడిగా ప్రకాశించేటువంటి ఆ గోవిందుడు, ఇదిగో ఇక్కడ అద్భుతమైనటువంటి ఆ మహాసంకల్పాన్ని అనుసరించి తన యొక్క స్వరూపాన్ని సంపూర్ణంగా ఆయన యొక్క విశ్వవ్యాప్తమైన రూపాన్ని చూపించారు. దాంట్లో ఎక్కడ ఉన్నాం, ఎవరము మనం, మనం ఏమిటి, ఎందుకు మనం చెయ్యాలి ఈ పనులు, కళ్యాణోత్సవం అనేటువంటి దాని యొక్క అంతరార్థాన్ని ఆయన చక్కగా అక్కడ పరమార్థంగా చూపించారు. కాబట్టే ఈ భూమిని సంపూర్ణంగా విశ్వాన్ని వర్ణిస్తూ, విశ్వంలో ఒక భాగంగా ఉన్న భూగోళం ఇది ఏడు పొరలతో ఉన్నటువంటిదిగా చెబుతూ, అలాగే దశ దిక్కులు మోస్తున్నటువంటి ఏనుగులతో కూడినటువంటి ఈ భూమి మీద మనమున్నటువంటి స్థానం భూమధ్య రేఖా ప్రాంతంగా ఉంటూ ఉన్నటువంటి ఈ వెంకటాచల శిఖరం మీద తాను ఉండి స్వయంగా ఆంగిరస వార్హస్పత్య భరద్వాజ త్రయారిషయ ప్రవరాన్వితమైన భారద్వాజ గోత్రుడుగా తనను ప్రకటించుకొని తన వివాహంలో పాల్గొనేటువంటి వాళ్లకు అటు ఇటు ఏడు తరాలు, అలాగే ప్రతి ఒక్కరిని కూడా ఇక్కడ అనుగ్రహిస్తూ మోక్షం అనేటువంటి దాన్ని ఇవ్వడానికి కూడా నేను సన్నద్ధంగా ఉన్నాను అని, సాలోక్యం సారూప్యం సామీప్యం సాయుజ్యమని శాస్త్రం చెప్పేటువంటి మోక్షాలు నాలుగు కూడా నేను ఇవ్వగలను అని బాస చేస్తూ స్వామి, అదిగో మాంగళ్య ధారణ చేస్తున్న స్వామి కీర్తించి ఆయన అనుగ్రహాన్ని పొందుదాం. ఇందిరారమణ వెంకటాచలపతి గోవింద గోవింద. ఓం మాంగళ్యం తంతునానేన లోకరక్షక హేతునాం కంఠే బద్నామి సదగై రక్షంతు శరదాం శతం భూదేవ్య నమః. మాంగళ్యధారణం కరోమి మాంగళ్యధారణ ముహూర్తస్ ముహూర్తోస్తు తే భవంతో మహాంతోన గృహ్ణంతో సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. కలియుగమిటులైన కలదుగాని కరుణ జలజాక్ష హరిహరి సర్వేశ్వర సర్వే.
పాపమెంత కలిగినా పరిహరించేయందుకు నా పాలగలదుగా నీ నామము పాపమెంత కలిగినా పరిహరించేయందుకు నా పాలగలదుగా నీ నామము కోపమెంత కలిగినా శాంతమిచ్చుటకు చేపట్టి కలవుగా నా చిత్తములో నీవు కోపమెంత కలిగినా కొచ్చి శాంతమిచ్చుటకు చేపట్టి కలవుగా నా చిత్తములో నీవు కలియుగ మెటులైన కలదుగా నీ కరుణ జలజాక్ష ఓం యమాన్ లాజాన్ అవపామే సమృద్ధి కరణాన్ బబా తుభ్యం చ సంవననాన్ సదగ్నిరనుమన్యతాం యన్నార్గవబ్రూతే అగ్నౌ లాజాన్ అవపంతే హేద్ధాయురస్మే పతరే ధంతాం స్నాతగో మమ స్వాహా. ఓం ఇమాన్ లాజాన్ అవపామి సమృద్ధి కరణాన్ బబా తుభ్యం చ సంవననాన్ సదగ్నిరనుమన్యతాం యన్నార్గవబ్రూతే అగ్నౌ లాజాన్ అవపంతే దీర్ఘాయురస్మే పతరే ధంతాం జ్ఞాతగో మమ స్వాహా. ఓం ఇమాన్ లాజాన్ అవపామే సమృద్ధి కరణాన్ బబ తుభ్యం చ సంవననాన్ సదగ్నిరనుమన్యతాం యన్నార్గవబ్రూతే అగ్నౌ లాజాన్ అవపంతే దీర్ఘాయురస్మే పతరే ధంతాం జ్ఞాతగో మమ స్వాహా. ఓం భూ స్వాహ ఆ ఓం భవ స్వాహ ఆ ఓగం సవ స్వాహ ఆ ఓం భూర్భవ సవ స్వాహ ఆ అదితేన్వమగ్గస్థాః అనుమతేన్వమగ్గస్థాః సరస్వతేన్వమగ్గస్థాః దేవదవితా ప్రాసావేః అస్య దేవదేవస్య భగవతో నారాగణశ్రీ శ్రీనివాస స్వామినః వైవాహిక మహోత్సవే ఔపాసనాగ్నిముఖే లాజహోమాంతే సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాదిషడ్వైష్ణవాహుతిర్హోషే అదితేన మన్యస్వా అనుమతేన మన్యస్వా సరస్వతేన మన్యస్వా దేవసవిత ప్రసవా ఓం మతో దేవ అవంతునో గతో విష్ణుర్విచక్రమీ పృథివ్యా సప్తదామ విశ్వాహ ఇదం విష్ణుర్విచక్రమీ త్రేదానిద దేవతం సమూఢమస్య పాగం సురే స్వాహ త్రీని పదావిచక్రమే విష్ణుర్గోపా అదా ఆవ్యః తతో ధర్మాని ధారగన్య స్వాహ విష్ణో కర్మాని పశ్యత గతో ఊర్ధాని పశ్వసే ఇంద్రస్య యుజ్యస్య కా స్వాహ తద్విష్ణో పరమం పథకం సదా పశ్యంతి సురగ దివే చక్షురాతగ్గ స్వాహ తద్విప్రాసౌ విపంద్యవో జాగ్రభాగం సస్సమిధతే విష్ణోర్గత్ పరమం పథగ్గ స్వాహ ఓం భూస్వాహ ఓం భవ స్వాహ ఓగం సవ స్వాహ ఓం భూర్భవ సవ స్వాహ అదితేన్వమగ్గస్థాః అనుమతేన్వమగ్గస్థాః సరస్వతేన్వమగ్గస్థాః దేవదవితా ప్రాసావేః అస్య దేవదేవస్య భగవతో నారాగణశ్రీ శ్రీనివాస స్వామినః వైవాహిక మహోత్సవే ఔపాసనాగ్నిముఖే ఏతత్ కర్మ సాద్గుణ్యార్థం ఉపరిష్టాంత అంతోహమం భవశ్యే అదితేన మన్యస్వా అనుమతేన మన్యస్వా సరస్వతేన మన్యస్వా దేవసవిత ప్రసవా యతస్య కర్మనోత్యరేరిచం యద్వా నిర్మిహాకరం అగ్నిష్టత స్విష్టకృద్ విద్వాన్ సర్వగ్గ స్విష్టకం సుహతం కరోతు మే స్వాహ అగ్నగే ఏ స్విష్టకృతే స్వాహ అగ్నగే స్వాహ అగ్నగేన్నాదాగి స్వాహ అగ్నగేన్నపతగే స్వాహ ప్రజాపతగే స్వాహ ఇంద్రాగి స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య స్వాహ ఏదో సే దిశిమహి స్వాహ శమిదసి తేజోసి తేజో మైదేహి స్వాహ యమస్య దేమహి మృత్యోర్మే వాహి స్వాహ సౌర్గస్య దేమహి షక్షర్మే వాహి స్వాహ సోమస్య దేమహి చిత్తం మే వాహి స్వాహ వాయోర్ధీమహి ప్రాణాన్మే వాహి స్వాహ బ్రహ్మణోర్ధీమహి బుద్ధిర్మే వాహి స్వాహ
అగ్నిర్భక్త గస్వాహ వేదర్భక్త గస్వాహ జౌర్భక్త గస్వాహ పృథివీర్భక్త గస్వాహ ఓషధి వనస్పతి గంధర్వాంశరచైవ భక్త గస్వాహ అగ్నిజన్య గస్వాహ వేదిర్జన్య గస్వాహ జౌర్జన్య గస్వాహ పృథివీజన్య గస్వాహ ఓషధి వనస్పతి గంధర్వాంశరచైవ జీర్ణ గస్వాహ ఓం సప్తతే అగ్నే సమిద సప్త జిక్వా సప్తరిష సప్తధామ ప్రియాణి సప్తహోత్ర సప్తధాత్వా గజంతే సప్తగోనిరాప్రణస్వాగృతే నస్వాహ పూర్ణాహుతి ఉత్తమాంతే ఆజ్యశేషం ఇంద్రాయజహోమి స్వాహ పూర్ణాహుతి ముహూర్తస్ ముహూర్తోస్తి భవంతో మహాంతో నగండంతో అగ్నిస్తృప్యతో వేదిస్తృప్యతో ద్యౌస్తృప్యతో పృథివీస్తృప్యతో బ్రహ్మాద్యా స్తృప్యంతాం ఓషధి వనస్పతి గంధర్వాక్షరస్యవ స్తృప్యంతాం అదితేన్వమగ్గస్థాః అనుమతేన్వమగ్గస్థాః సరస్వతేన్వమగ్గస్థాః దేవసవితాప్రాసావే పవిత్రమసి పవిత్రం మే భూగాత్ స్వాహ పూర్ణమసి పూర్ణం మే భూగాత్ స్వాహ సదసి సన్మే భూగాత్ స్వాహ ఉత్తరతపరిమపరగా పశ్చిమతో విష్ణో సదనమసే దక్షిణతో విష్ణో సదనమసే ఉత్తరతో విష్ణో సదనమసే రాజ్యాం విష్ణో సదనమసే గ్రంథిం విసృజ్య అగ్ని ప్రోక్ష ఆప్యాయంతమాపవోషద గోమృతాం పశతగస్తతి వంగచ్చతతోనో వృష్టిమేరగస్వాహ శుద్ధ్యంతాం దేవసదనకం శుద్ధ్యంతాం దేవసదనకం శుద్ధ్యంతాం పితృసదనకం శుద్ధ్యంతాం పితృసదనకం భూతిస్మాతేతి భస్మమాలిప్య భూతిస్మాతే లభతే నిత్యం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారుతగోద్భూతి ఆదిత్యస్తోమో నమః త్రయాయుషం జమదగ్ని కశ్యపశ్చత్రగాయుషం యద్దేవానాం త్రగాయుషం తన్మే అస్తు త్రగాయుషం దీర్ఘాయుత్పాగా బలాగా శతాగా శతంచ వర్షసే త్రగాయుషం ఆపోహిష్టామయో భవస్థాన భూర్జే ధతాతన మహేరణాయ దక్షతే యావత్సస్య భాగయ దేహనః ఉతతీవ మాతరః తస్మా అరంగమామ భాగ కక్షయ గజంబర ఆపోదనగ తాతనః ఓం చమే పురస్తమే నోపదతే నమః యత్తే ఏన్ యూనం తస్మై తే పయుపిత్రిక్తం తస్మై తే నమః బాలకృతం వా చరితం వా సత్యహీనం వా హోత్రహీనం వా పుష్పహీనం వా వషరద్ధహారముపాగ్నై జాతవేదసే భగవాన్ ప్రజ్వలిత ఓం నమః మంత్రహీనం క్రియాహీనం భక్తిహీనం హుతాశన యత్కృతం తు మయా దేవ పరిపూర్ణం తదస్తుతే రాగశ్చిత్తాని శేషాని హోమకర్మాత్మకాని వై తాని శేషాన శేషానాం కృష్ణాన స్మరణం పదం ఆగేన వాసా మనసేంద్రియర్వా విజ్ఞాత్మనా వా ప్రకృతే స్వభావ కరోమి యజ్జత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి బ్రహ్మణే నమః సోమాయ నమః పునఃపాద్యర్ఘసమయం సమర్పయామి బ్రహ్మణే నమః సోమాయ నమః అగ్నయే నమః యథాసకం యథాస్థానం ప్రవేశయామి శోభనార్థం క్షేమాయ పునరాగమనాయ యజ్ఞేశ్వరాయ నమః గురు మహావిద్యామి యజ్ఞేశ్వరాయ నమః గుడోపహార నివేదిగామి ఆజ్యశేషం సమర్పగామి తత్స బ్రహ్మార్పణమస్తు సర్వం శ్రీ భోనీలా సమేత శ్రీ శ్రీనివాసార్పణమస్తు
ఓం నమో భగవతే వాసుదేవాయ. సమస్త ఆఘార కర్మలతో కూడినటువంటి గృహయజ్ఞాన్ని నిర్వహించే స్వామి లాజహోమంతో తమ దివ్య కళ్యాణాన్ని పరిపుష్టం చేసిన వారై, అదిగో జపస్వరూపంగా తనను ఉపాసించేటువంటి కైంకర్య పరులను అనుగ్రహిస్తూ, జకారో జన్మ విచ్ఛేద పకారో పాపనాశక జన్మ పాప వినాశత్వా జపమిత్యభిధీయతే అని జపానికి లక్షణం చెబుతుంది. రేపటి దినం నాడు చక్కగా గాయత్రీ జపం, ఈనాడు యాజుషకర్మ, చక్కగా యజ్ఞోపవీతాన్ని ధరించి రేపు గాయత్రీ జపానికని ప్రత్యేకించి ఒక దినం శుభదినంగా చెప్పున్నారు. కాబట్టి ఎవరైతే గాయత్రి జపాన్ని చక్కగా ఉపాసిస్తారో గాయత్రి బ్రహ్మ విద్య అని బ్రహ్మ విద్యాస్వరూపుడైనటువంటి ఆ భగవానునే పొందుతారని మాట చెబుతుంది. కాబట్టి అటువంటి స్వామివారు స్వయంగా తమ కళ్యాణాన్ని ఇప్పుడు నిర్వహించుకుంటూ అన్ని దేవతల రూపంలో, అన్ని మంత్ర రూపాలలో, అన్ని శాస్త్ర రూపంలో తానే ఉంటూ, నేను సర్వవ్యాపిని సర్వాంతర్యామిని అని చెబుతూ ఆగమ విశేషాన్ని అనుసరించి ఇక్కడ అర్చాస్వరూపంలో తాను ఉంటూ కూడా తాను విభవాది రూపాలలో అన్నిటినీ ఆక్రమించి అంతర్యామిగా ఉన్నవాడే అని ప్రకటన చేస్తూ, ఇక్కడ ఉన్నప్పుడు ఇక్కడి మర్యాదను అనుసరించి సాక్షాత్తు ఆండాళ్ తల్లిని అనుగ్రహించే ప్రేమమయ స్వరూపురాలుగా వారణమాయిర పాసుర విశేషంతో తనను అర్చించినటువంటి ఆమె ప్రేమ విశేషాన్ని గౌరవిస్తూ జియంగారు ప్రతినిధులు సాగించినటువంటి ఆ వారణమాయిర పాసుర అనుసంధాన విశేషం జరుగుతూ ఉండగా స్వామివారు చక్కగా కొబ్బరికాయలు దొల్లించడం అనేటువంటి ఆ విశేషాన్ని పూర్తి చేసుకొని శాస్త్ర మర్యాదను దాటకుండా, లోకమర్యాదను విడవకుండా తనను కొలుస్తున్న వారి యొక్క హృదయాలలో నిరంతరం ప్రకాశిస్తున్న సాక్షిస్వరూపుడు, తాము ధరించినటువంటి దివ్యమైన కళ్యాణ మాలా విశేషాన్ని మాలా పరివర్తనం అనేటువంటి ఆ మర్యాదలో చక్కగా అమ్మవారు శ్రీ మహాలక్ష్మికి సమర్పించి ఆమె అందించినటువంటి ఆ ప్రేమమయ మాలను తిరిగి తాను ధరించారు. ఎంతో అందమైనటువంటి ఆకాశవర్ణపు రంగును చక్కగా ధరించి వస్త్రాన్ని ధరించిన స్వామివారు ఎంతో సంతోషంగా శ్రీభూనీలా సమేతంగా ఉన్నటువంటి తన స్వరూపానికి తార్కాణంగా భూమహాలక్ష్మిని అదిగో అద్భుతమైనటువంటి ఆ కళ్యాణ మాలా విశేషంతో ఆమెను గౌరవించి, ఆమెను అలంకరించి, ఆమెకు ఆనందాన్ని కలిగించగా ఆ తల్లి ఎంతో సంతోషంగా దానిని స్వీకరించి ఆనంద నిలయుని యొక్క కంఠసీమకు తిరిగి ఆ అద్భుతమైన కళ్యాణ మాలా విశేషాన్ని సమర్పించి మహా ఆనందాన్ని భగవానునికి చేకూరుస్తున్నారు. ఎవరైతే పార్థాయ తత్స సదృశ సారథినాత్వయైవ సాక్షాత్తు బావగారి యొక్క ప్రేమాభిమానాలు చూరగొన్న అర్జునుడు ఎవరినైతే నిరంతరం ఉపాసిస్తూ వచ్చినాడో ఆయన యొక్క పరాక్రమానికి తగినట్లుగా సారథ్యాన్ని నిర్వహించి ఆనందాన్ని కలిగించినటువంటి భగవానుడు ఇక్కడ జీవసారథ్యాన్ని, జీవన సారథ్యాన్ని నిర్వహించుకోవడానికి సమస్త భక్తులకు కూడా తాను సారథిగా హృదయాల్లో ఉంటూ అదిగో అనుగ్రహిస్తున్నాడు అన్నమయ్య కీర్తన రూపంలో. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. కల జవరాలే పెండ్లి కూతురు, పేరు కల జవరాలే పెండ్లి కూతురు. పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు, పేరు కల జవరాలే పెండ్లి కూతురు. పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు.
పేరంటాండ్ల నడి మీ పెండ్లి కూతురు పేరంటాండ్ల నడి మీ పెండ్లి కూతురు విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు పేరంటాండ్ల నడి మీ పెండ్లి కూతురు విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు బిరుదు పెండెము వెట్టే పెండ్లి కూతురు బిరుదు పెండెము వెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు బిరుదు పెండెము వెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు